근데 뭐만 했노? 라고 하면 보통 스스로 대답해야 된다. 밥 뭐 먹었노? 왜? 김치볶음밥 먹었다. 숙제 뭐 했노? 내일 아이고. 영어 배웠다. 대충 알겠지? 근데 아이고. TTS도 짜다리 정확하지도 않노? 아 이거 맞네. 아가 왜 이리 애변노? 아가 와 이리 애변노. 그 수성날에 할머니가 아우니님한테 응? 3분 안 했어 저거? 아이 좀 많이 들어봤어요. 넘어가겠습니다. 넘어가겠습니다. 자 이거는 너무 쉬웠습니다. 버스를 탄 아주머니가 버스 기사에게 한 이야기. 자 널짜 주의소. 진짜 이렇게 얘기해요? 이제 40대, 맞지? 50대 널짜 주의소. 분들이 그렇게 얘기하죠. 저는 이제 이게 기사님 왜? 여기서 세워주세요. 자 그 다음에는 아 이게 맞네. 자 경상도 단어가 에이, 저렇게 나와. 1번에는 소고기 김치가 뭐죠? 저 여기서 네 여기서 세워주세요 이렇게 하네. 김치요? 얘 새 주소 하지 뭐 새 주소. 나는 그렇게 안 한다. 아직 새 주소. 굿. 부츠와 부츠. 바로 이해했습니다. 와 이거